రోజు మనం న్యూ స్టాఫ్ లో ఒకటి న్యూ ప్రాజెక్ట్ ఒకటి స్టార్ట్ చేసాం. మళ్ళీ స్టార్ట్ చేసి ఇన్ని రోజులు మనం కాటన్ చేసాం కదా, ఇప్పుడైతే జార్జెట్ ఇచ్చారు వాళ్ళు. అందులో కలర్స్ అనమాట, బ్లాక్, పర్పుల్, వైట్, పీచ్ కలర్ అనమాట. ఇతనేమో బొటిక్ మాస్టర్, ఇది బొటిక్, అతనేమో గార్మెంట్స్ మాస్టర్ అనమాట. ఇద్దరు మాస్టర్లు కట్ చేస్తారు మనకి. తనేమో ఐరన్ చేస్తున్నాడు చూడండి, ఇక్కడ ఐరన్ చేస్తాడు, ఇక్కడ ఐరన్ ఉంటది 2 సైడ్స్. ఆ ఫ్రాక్స్ ఇప్పుడు అక్కడ కట్ చేస్తున్నారు కదా, అది కుడుతున్నారు చూడండి ఇలా వస్తుంది. ఈ మోడల్ చూపిస్తుంది అనమాట. హ్యాండ్స్ ఇలా ఎలాస్టిక్ ఇచ్చాం మనం, పఫింగ్ చేసి హ్యాండ్స్ ఇలా ఎలాస్టిక్ ఇచ్చాం, చాలా బాగుంది కదా. జార్జెట్ లో ఇలా ఇప్పుడు బాగా ట్రెండ్ అవుతున్నాయి కదా, సోలో చాలా బాగుంది. వీళ్ళందరూ అవే చేస్తున్నారు, బాగుంది కదా. ఇదేమో ఇలా అన్ని ఫ్లాట్స్ అయిపోయిన తర్వాత అన్ని ఐరన్ లాక్ చేసి ఐరన్ చేస్తారు అనమాట. ఇలా లాక్ చేస్తున్నారు అలా.